พี่น้องเอ๋ย อันว่าคองฮีตบ้านอีสานถิ่นเคยมีมา คำผญาปู่ย่าเฮาให้ซอยซูถนอมคำ พากันจำเอามาเว้าเล่าขานลูกหลานสู่ ให้ได้อยู่คู่ถิ่นบ้านอีสานเชื้อเผ่าเฮาเด้อ พี่น้องเอ๋ย สิบนิ้วอันไร้แหวนนะครับ สองแขนนบจอกอกก็ขอกล่าวว่าสวัสดีครับ ขอกราบสวัสดีไปยังคุณพ่อคุณแม่ ย่าเอื้อยย่าอ้าย น้องนุ่งลุงป้าน้าอา ตลอดถึงมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักฟังผญานำกันเบิดทุกหม่องกะละแม่นทุกบ่อน ได้อยู่เฮือนหลังโก้ทรงงามดอกสูงใหญ่ อย่าสุไลลืมล้างเฮือนฮ้างพ่อแม่เฮาเด้อพี่น้องเด้อ คันได้กินลาบก้อยอย่าลืมแจ่วแพวผัก กินพาเงินพาคำอย่าสะลืมกระเบียนฮ้าง ได้นั่งเทิงหลังช้างอย่าลืมหลังอีตู่ดอน อย่าลืมคำสอนแต่ก่อนกี้โบราณซี้กล่าวมาแล้วเนาะพี่น้องเนาะ จั่งใดก็พบพ้อกันอีกแล้วกับจารย์ครูพงษ์คนผญา ลูกชายหล่าคุณพ่อคุณแม่นะครับ มาสืบฮอยตาว่าฮอยปู่ รักษามรดกตกทอดมูลมังสังขยา บ่ให้มันสูญสลายไปจากบ้านตาเฮา ของกินบ่กินมันกะเน่า ของเก่าคันบ่เอามาเว้ามันกะหลงมันกะลืม โดยเฉพาะมันเป็นฮีตประเพณีมูลมังแต่พ่อแต่แม่แต่ปู่แต่ปู่ เฮาก็ควรจะเอามาเว้ามาจาจี้โจย สืบฮอยตาว่าฮอยปู่ คันบ่จั่งซั้นมันกะสิละหายตายจากบ้านเฮาเนาะ ผญาดีมีมาอ้าง อย่าวางมือปะปล่อย เพิ่นว่า รักษาไว้ให้หลานเหลนรุ่นน้อยพอได้อ่านเห็น อย่าได้พากันเว้นเหินห่างเมินหนีเด้อ มีของดีให้นำมารักษาซอยกันไว้นะครับ ซอยรักษาพากันเว้ามูลมังเฮาสิล้ำค่า นี่ละคือคำผญา เศษแห่งเดียว เสี้ยวแห่งห้องให้มันก้องทั่วจักรวาลซั้นตั่วเนาะ ลูกหลานก็สิได้ฮู้ว่านี่เด้คำผญา ผญามีหยังแน่ ซึ่งมันมีความม่วน มีมนต์เสน่ห์ มีเอกลักษณ์นะครับ เป็นภูมิปัญญาแต่พ่อแต่แม่ เฮาก็ต้องเอามาสานสืบไว้ ให้มันได้สืบมูลซอยกัน ผู้ใดมีผญาม่วนๆ เอาว่าสิแต่งเป็นเว้าม่วนส่งเข้ามาโลด กะสิลงให้ ให้เครดิตพร้อม ครูบาอาจารย์เทศน์แหล่ม่วน เทศน์สาธยาย กะส่งเข้ามาจัดให้ หรือมีบุญศีลกินทานงานใดอยากให้ประกาศกะสิประกาศให้เนาะ เอาประกาศให้ท่านพระครูสุวรรณพัฒนโชติ เจ้าคณะตำบลคำป่าหลาย บ้านคำป่าหลาย อำเภอเมือง จังหวัดมุกดาหาร เพิ่นจะเอาบุญงานสมโภชหลวงพ่อคำใส วันที่ 30 เมษายน 2568 นะครับ งานสมโภช พี่น้องก็ไปอุปโมทนา ไปกินไปทาน ทำบุญร่วมสาดตักบาตรร่วมขันได้เด้อ ผมจารย์ครูพงษ์ก็สิเป็นโฆษกยามเช้ายามแลงพร้อม ไปร่วมบุญนำเพิ่นนำ พบพ้อกันได้ที่มุกดาหารเนาะ เอา มื้อนี้ก็มีแนวมาฝากพี่น้องอีกคือเก่านะครับ ได้มานั่งเข้าเมาเว้าผญาจาจี้โจย ก็สิเว้าเรื่องนะโม หลายท่านหลายคนก็อยากฮู้ บางคนก็คอมเมนต์ บางคนก็ว่าอาจารย์เว้าสู่ฟังแน่ ผมก็ถือว่ามันมีประโยชน์ต่อพี่ต่อน้อง กว่าผมสิฮู้การเว้านะโม เอานะโมใดไปใช้ในงานใดงานใดนี่ บวชมาเกือบ 10 กว่าปีพุ้นเด้ จนเป็นพระ จนได้ไปเรียน มจร ท่านเจ้าคุณทักท้วง จั่งฮู้ว่าการใช้นะโมบ่แม่นว่าใช้เล่นๆ นะโมนี่ใช้กับหยัง นะโมใดใช้กับงานมาติกาบังสุกุล นะโมใดใช้กับให้ศีล นะโมใดใช้กับการเทศน์การสวดนาค นะโมมีจักสั้น นะโมใดใช้กับเจริญพุทธมนต์ และประวัติความเป็นไปของนะโมมีมาจั่งใด ไปฮู้ตอนนั้นก็เลยสิถือเอามาเว้าสู่พี่น้องฟัง นะโมเนี่ยเป็นหยังต้องเริ่มก่อน นะโมแปลว่าความนอบน้อม คือคนเฮาคันมันมีความนอบน้อม บ่ว่าสิไปไสก็แล้วแต่ มันเป็นเสน่ห์สุดตา เป็นสัมมาคารวะสะดุดใจ ไปหาการหางานคือกัน คนไทยเห็นกัน สวัสดีครับ ผมมาสมัครงาน จั่งซั้นล่ะ ผู้ใหญ่ก็มักนั่นน่ะ ฉะนั้นนะโมถือว่ามันมีเสน่ห์ มีทั้งบท 5 บท 8 มีทั้ง 18 พยางค์ นะโมเนี่ย ผู้ใดตั้งนะโมว่าคนแรกก็สิเว้าสู่พี่น้องฟัง ผู้ที่กล่าวนะโมนะครับ นะโมมันมีคนกล่าวตั้งแต่ยักษ์จนไปฮอดมหาพรหม ถือว่าศักดิ์สิทธิ์แฮง ผู้ที่กล่าวคำว่านะโมเนี่ยคือสาตาคิริยักษ์ สาตากิริยา พบพ้อพระพุทธเจ้าได้ฟังธรรม เห็นรัศมีแห่งธรรมได้ฟังธรรม เลยกล่าวกับพุทธเจ้าว่า นะโม แปลว่าขอนอบน้อม เนี่ยคือประวัติเด้ สาตากิริยา ส่วนตัสสะนี่ คืออสุรินทราหู หรือว่าพระราหู ผู้เป็นอุปราชอยู่ทางทิศเหนือนะ ดูแลภพไอศูรย์ หรือว่าอสูรบ้านเฮา เดี๋ยวมื้อหลังจั่งสิมาเว้าสู่ฟังว่าอสูรไอศูรย์เป็นหยังคือได้ลงมา ก็เป็นเทวดาจำพวกหนึ่งคือกัน ลงมาจากสวรรค์พุ้นเด้ กับมัคคะมานพ พี่น้องผู้ที่ศึกษาเรื่องมัคคะมานพ ท้าวมัคควาน ที่ขึ้นไปสวรรค์เนี่ย เดี๋ยวก็สิฮู้เรื่องนี้เนาะ เอาแต่เรื่องง่ายๆ คืออสุรินทราหู พระราหูนี่ ได้ยินกิตติศัพท์พระพุทธเจ้าว่าได้ตัดกิเลสตาย คลายกิเลสออก ผู้ใดไปก็ได้ฟังธรรม เห็นเทวดามาแต่ไสล่ะเจ้า ไปฟังธรรมพุทธเจ้าว่าซั่น โอ้ย ข้อยได้ดวงตาเห็นธรรม ข้อยได้ซึ้งในใจหลายว่าซั่น ไผก็ว่าไปฟังธรรมพุทธเจ้าดี 10 บ้านซาห้าบ้านลือ อสุรินทราหูหรือพระราหูก็คิดในใจ คันเฮาไปนี่ เฮาตัวใหญ่ พุทธเจ้าตัวน้อยๆ บ่แม่นพระพุทธเจ้าสิได้แหงนหน้าเบิ่งเฮาบ่ คิดในใจไว้ อดบ่ได้ มื้อหนึ่งก็เลยไป ไปแล้วใกล้สิฮอดพุทธเจ้าก็เลยสิว่าไปฮอดพุทธเจ้าจั่งสิแปลงกายย่อโตลงให้น้อยๆ ได้ไปฟังธรรมพุทธเจ้า คิดว่าพุทธเจ้าน้อยๆ พุทธเจ้าฮู้วาระจิตของพระราหู ก็เลยแสดงอิทธิปาฏิหาริย์ เป็นองค์บักใหญ่ อสุรินทราหูมาพ้อแล้วนี่แหงนหน้าเบิ่งพุทธเจ้า โอ้ พระพุทธเจ้าองค์บักใหญ่ในตัวนี้ ได้ฟังธรรม เกิดความเลื่อมใสก็เลยกล่าวคำว่าตัสสะ นี่ ต่อมากล่าวถึงท้าวจาตูม หรือว่าจตุโลกบาลทั้งสี่ ท้าวจตุโลกบาลนี่ชั้นจาตูม บ้านเฮาเอิ้นว่าชั้นจาตูม จาตูมกับจาตุ จตุโลกบาลแปลว่าสี่ ผู้ที่เฝ้าประตูสวรรค์สี่ทิศ มีไผแน่ ชื่อว่าจั่งใด หนึ่ง ท้าวทัตตรัตถะ ท้าวทัตตรัตถะนี่ปกครองคนธรรพ์ อยู่ทิศบูรพา คือทิศตะวันออก ประตูสวรรค์ทิศตะวันออก ส่วนท้าววิรุฬหกะนี่ปกครองกุมภัณฑ์ อยู่ทิศทักษิณ คือทิศใต้ ประตูสวรรค์ทิศใต้ ส่วนท้าววิรูปักษ์นี่ปกครองนาค อยู่ทางทิศตะวันตก หรือว่าทิศปัจฉิม ส่วนท้าวกุเวระ หรือท้าวเวสสุวรรณที่พี่น้องรู้จักกันนี่ ปกครองยักษ์อยู่ทิศอุดร หรือว่าทิศเหนือ เนี่ย เพิ่นสิมีการเฝ้าประตูสวรรค์แต่ละหม่องแต่ละบ่อน ท้าวจตุโลกบาล หรือว่าท้าวจาตูมทั้งสี่นี่ ได้ฟังธรรมพระพุทธเจ้า เกิดความเลื่อมใส ได้กล่าวพร้อมกัน กล่าวคำว่า ภะคะวะโต แปลว่าพระผู้มีพระภาคเจ้า เนี่ย กล่าวถวายพระพุทธเจ้าเด้ กล่าวคำนี้ถวายเลย แล้วต่อมาบัดเดี๋ยวนี้ ท้าวสักกะเทวราช ผู้อยู่สวรรค์ชั้นที่สาม สวรรค์มีอยู่หกชั้น มีหยัง จาตูม แล้วกะยามา แล้วกะดาวดึงส์ นิมมาน ดุสิตา ดุสิตา แล้วก่อน ดุสิตา นิมมาน ปรนิม เนี่ยพี่น้อง สวรรค์หกชั้น ท้าวสักกะดูแลสวรรค์ชั้นดาวดึงส์ ได้ฟังธรรมพระพุทธเจ้า ก็เลยกล่าวว่า อะระหะโต แปลว่าผู้เป็นพระอรหันต์ ผู้ไกลจากกิเลส เนี่ย แปลว่าพระอรหันต์ กล่าวยกย่องคุณของพระพุทธเจ้านะ ต่อไปก็คือท้าวมหาพรหม บทสุดท้ายนี่ บทสุดท้ายนี่ มันมีอยู่ห้าบท บทหนึ่ง นะโม สอง ตัสสะ สาม ภะคะวะโต สี่ อะระหะโต ห้า สัมมาสัมพุทธัสสะ ห้าบท บทที่ห้าเนี่ยกล่าวถึงมหาพรหม ผู้ที่เป็นใหญ่ในพรหมโลก หรือว่าท้าวสหัมบดี ที่พี่น้องได้ยินบ่ พี่น้องได้ยินได้ฮู้จักกันในการอาราธนาเทศน์อาราธนาธรรม ช่วงพระพุทธเจ้าตรัสรู้ใหม่ๆ เพิ่นก็มาคิดในใจว่า โอ้ ธรรมะส่วนเฮาสิตัดกิเลสตาย คลายกิเลสออกเนี่ย มันยาก มันลึกซึ้ง มันละเอียดเหลือเกิน มันสิมีคนใดสิมาฟังถอกฟังธรรม ประพฤติวัตรปฏิบัติธรรม จนฮู้แจ้งแทงตลอดได้บ่ มนุษย์นี่ก็วายวุ่นครุ่นคิดนำทรัพย์สมบัติพัสถาน หลงนำอำนาจยศถาบรรดาศักดิ์ หลงในรูปกลิ่นเสียง พวกอายตนะทั้งห้า คือสิหนีบ่ได้ดอก เฮาก็เกือบตาย สิเอานำความรู้นี่ไปบอกไปเทศน์อยู่บ่ ท้าวสหัมบดีพรหมมหาพรหมลงมากราบทูลพระพุทธเจ้า ว่าคนที่มีปัญญา มีปัญญาสิเห็นแสงธรรมแสงสว่างของพระพุทธเจ้านี่ก็มี คนผู้หยาบผู้ละเอียดก็มี ขอทูลให้พระพุทธเจ้านี่ทรงแสดงธรรมแก่ทั้งสามโลก บ่ว่าโลกมนุษย์ เทวดา พระพรหม ให้ฮู้เห็น เห็นฮู้แจ้งแทงตลอดในธรรมะ พุทธเจ้าก็ทรงรับคำว่า คนเฮามันเปรียบเสมือนบัวสี่เหล่า อาจสิสามารถเห็นธรรมของพระพุทธเจ้า ฉะนั้นคุณของพระพรหมมีหลาย ฉะนั้นก่อนสิเทศน์ เฮาต้องยกย่องคุณพระพรหมก่อน พรหมาจะ โลกาธิปติ สหัมปติ หรือผู้ใดเว้าแบบสารพันม่วนมันก็ พรหมาจะ โลกาธิปติ สหัมปติ พุ้นเด้ เพิ่นเพิ่นม่วนเนาะ แม่ออกเสียงม่วนแท้เด้ ก็ต้องอ้างถึงคุณประโยชน์ของพระพรหม ฉะนั้นพระพรหมก็เลยมากล่าวสัมมาสัมพุทธัสสะ เป็นผู้ตรัสรู้ชอบด้วยพระองค์เอง เนี่ย ห้าบท แต่ละบทมันมีไผกล่าวแน่ เอ้า มีสาตาคิริยักษ์ สาตาคิริยักษ์เนี่ย สาตาคิริยักษ์ทักนะโมโก้คนแรก อสุรินทราหูแปลกว่าตัสสะเป็นปฐม จาตุมะภควโตโต้คารม มหาพรหมสัมมาสัมพุทธะได้สะใจ ท้าวสักกะอรหะโตโชว์ก่อนเขา จากนั้นเราเอามาสวดกันสดใส ว่านำร่องท่องบทแรกก่อนบทไร ใครไม่ได้นะโมโอ้เชยเชยนะ เด็กน้อยมันก็ฮู้จักนะโม บ่ว่าสิท่องบนต์สวดมนต์ พราหมณ์พิธี หมอสวด หมอหลอก หมอลำ พระสงฆ์องค์ข้าเจ้าก็ต้องใส่นะโม แต่บัดตาเนี่ยพี่น้อง พี่น้องฮู้จักประวัติของนะโมแล้ว นะโมผู้กล่าวสาตาคิริยักษ์ พระราหูกล่าวตัสสะ ภควโต ท้าวจาตุมจตุโลกบาลกล่าว อรหะโตนี่พระอินทร์กล่าว สัมมาสัมพุทธัสสะพระพรหมกล่าว เป็นหยังขึ้นนะโมแล้ว มันคือศักดิ์สิทธิ์ ภูตผีปีศาจ เอา ยักษ์ก็มี ท้าวจาตุมก็มา พระราหูก็มี ท้าวสักกะพระอินทร์ก็มา มหาพรหม มันสุดยอด ฉะนั้นเวลาเว้าทำพิธีกล่าวนะโมขึ้นก่อนนะโม ต้องยกอ้อย่อคูก็มีนะโม มันจั่งศักดิ์สิทธิ์ เพราะมีทั้งยักษ์ มีทั้งพระราหู มีทั้งท้าวจาตุมจตุโลกบาล มีทั้งท้าวสักกะพระอินทร์ แล้วก็มหาพรหม เอาห้าบทนี่มากล่าวไปเบิด จะขึ้นนะโมของเทศแล่นแตกหรอ ผีปอบผีพายมันย้าน มันเป็นจั่งซั้น ผู้ที่กล่าวนี่คือมีแต่ผู้หลักผู้ใหญ่ บ่แม่นธรรมดา ฉะนั้นคือได้ขึ้นนะโม ความเป็นไปของนะโมมันมีมาจั่งซี้ แต่บัดนี้แท้เนี่ย นะโมเนี่ยเอามาใส่จั่งใด ผมไปเรียน มจร สมัยบวชเณรเนี่ยมา 8 ปีก็บ่ฮู้จักการใส่นะโม บ่ฮู้จักความหมาย ครูบาอาจารย์เพิ่นก็อาจจะบ่ฮู้ก็ได้ แต่ผมไปเทศน์อยู่วัดพระธาตุพนม ซึ่งเป็นพระอารามหลวงชั้นเอก ปี 39 ไปเรียน มีงานศพอยู่วัดบ้านหัวบึงทา เพิ่นเลยให้ไปแสดง เจ้าคุณก็ไปนำ เพิ่นก็ให้ว่าโลด ไปเทศน์ เทศน์จบลงแล้วเพิ่นเอิ้นเข้ามาหา เพิ่นว่า หม่อม เพิ่นว่า เพิ่นว่าเทศน์ดีอยู่เด้นะ หลวงพ่อเจ้าคุณก่อนเพิ่นสิตินี่ เพิ่นสิบอกนี่ เพิ่นสิเว้าย่องก่อนจั่งสิบอก เทศน์ดี บรรยายก็ดี มีสาระเนื้อหาในการเกี่ยวกับงานศพเบิด เพียงแต่ขึ้นนะโมบ่ถืกเด้อหละ เพิ่นว่า ก็เลยกราบหลวงพ่อว่า ท่านพ่อ อันนะโมนี่มันใส่บ่คือกันบ่ข้าน้อย บ่แล้ว เพิ่นว่า นะโมมันจั่งซี้เด้อ นะโมมันมีสี่ชั้น พี่น้องฟังไว้เด้ นะโมมีอยู่สี่ชั้น หนึ่ง ที่เพิ่นนะโมชั้นเดียวเนี่ย มันมี เพิ่นเอิ้นนะโมชั้นเดียว คือเอาไว้สวดมาติกาบังสุกุล สวดจั่งใด นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต เนี่ย เพิ่นเอิ้นนะโมชั้นเดียว เว้ายาวๆ ชั้นเดียว สอง นะโมสามชั้น นะโมนี่มีชั้นเดียว มีสามชั้น มีห้าชั้น มีเก้าชั้น นี่มีอยู่สี่อย่าง นะโมนี่ ใส่กับงานใด นะโมสามชั้นนะ เอาไว้สำหรับให้ศีล พระให้ศีลสิเว้าจบเทละบทสามชั้นเลย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่หยุด แล้วก็นะโมใหม่อีกสามเทื่อ นี่สามชั้น นะ และก็นะโมนี่ให้ใส่กับสู่ขวัญ อ่านโองการพราหมณ์ คันใส่ผิดเพิ่นฮู้โลด พระสงฆ์เพิ่นนี่ฮู้แหละ เออ ผู้นี้ผิด บ่ได้เรียนมา นะ เอา เอาไปใส่กับสู่ขวัญเฮ็ดจั่งใด นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต เนี่ย มันต้องเอาไปลงจั่งซี้นะ เอาลงใหม่ ลงใหม่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เนี่ยมันลงเนี่ย มันลงจั่งซี้เนี่ย เพิ่นให้นำไปใส่ นี่คือนะโมสามชั้น ส่วนนะโมห้าชั้น นะโมห้าชั้นเอาไว้ใส่กับการเทศน์และก็การสวดนาค เพิ่นว่าจั่งใด เวลาเทศน์น่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมาติมาตาปิตโร เพิ่นก็สิว่า เชวะกิจจมาตัปปัง เพิ่นก็แล้วแต่เพิ่นสิเว้าพระพุทธสุภาษิตต่อไป นี่ห้าชั้น มันลงห้าชั้นจั่งใด นะโมตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ นี่ลงหนึ่ง นะโมตัสสะ ภะคะวะโต นี่สอง สัมมาสัมพุทธัสสะ นี่สาม นะโมตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ ห้า นี่คือนะโมห้าชั้นในการใส่ในการแสดงธรรม หรือการเทศน์ หรือการสวดนาค นี่มันนะโมห้าชั้น มันสิใส่จั่งซี้ เพิ่นก็เลยว่าไปเรียนนะโมห้าชั้นเด้อ สิวรรคให้ ฉะนั้นพระสงฆ์องค์ข้าเจ้า จะแสดงธรรม จะสวดนาค ต้องรู้จักนะโมห้าชั้น ถ้าเพิ่นถามว่าเอานะโมใดมาสวดนาค เอานะโมใดมาเทศน์ ต้องตอบให้มันถูก ต้องเรียน ผมก็ไปฮู้ช่วงเรียน แล้วก็หลวงพ่อเจ้าคุณว่าให้ไปศึกษาการที่เทศน์แสดงธรรมเนี่ย ให้ศึกษาวัดประยูรวงศาวาสเด้อ เพิ่นเทศน์เก่ง แล้วก็วัดสุทัศน์เทพวราราม เจ้าคุณ แต่กี้เพิ่นเป็นเจ้าคุณพิษเนาะ แล้วก็ท่านเจ้าคุณพยอม ผมก็ไปเบิ่งการเทศน์นำเพิ่น แต่กี้เข้าไปอยู่กรุงเทพฯ 2 ปีพุ้นเด้ ว่าสิไปเรียนด็อกเตอร์ บ่ได้เรียนดอกพี่น้องเอ้ย ไปจัดรายการอยู่ย่านเกาะสี่แยกเกียรติกาย ไปเรียนนำครูบาอาจารย์ การเทศน์ การสวดนะโม ก็เลยเข้าใจ นี่คือการสวดนะโมห้าชั้น ส่วนนะโมเก้าชั้นใส่ในการเจริญพระพุทธมนต์ เมื่อพระสงฆ์ไปเจริญพุทธมนต์ จะมีหัวหน้าขึ้น หัวหน้าต้องขึ้น แล้วก็มีองค์รับ นะโมตัสสะภะคะวะโต นี่ หัวหน้าประธานสงฆ์ขึ้น แล้วก็จะมีพระที่รับ อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัส นับหกวรรคแล้วมันได้เก้าชั้น เพิ่นจึงเอิ้นว่านะโมเก้าชั้น นะโมมีชั้นเดียว ชั้นเดียวใส่กับสวดมาติกาบังสุกุลในงานศพ สามชั้นใส่กับให้ศีล พวกพ่อผอกพ่อพราหมณ์ พวกหมอสูตรหมอขวัญต้องนำไปใส่ แล้วก็นะโมห้าชั้นใส่กับการแสดงธรรม การเทศน์ การสวดนาค แล้วนะโมเก้าชั้นใส่กับการเจริญพุทธมนต์ แต่ละนะโมต้องใช้ให้มันถูกพิธี โดยเฉพาะผู้ใดที่เป็นพิธีกร โฆษก มัคนายกเนี่ยต้องเข้าใจ แล้วเป็นหยังต้องเว้านะโมสามจบ ผมแต่กี้ผมก็ว่านะโมสามจบนี่ก็ว่าแม่นเนาะ เอ้า ก็ต้องระลึกถึงคุณพระพุทธ พระธรรม พระสงฆ์ มันบ่แม่นเด้ คือกันกับธูปสามดอกนี่ ผมก็คิดว่าแต่กี้บ่ฮู้จักความรู้ ธูปสามดอกก็คือบูชาพระพุทธ พระธรรม พระสงฆ์ คือมันบ่เข้าใจ มันบ่มีผู้บอก ธูปสามดอกคือบูชาคุณของพระพุทธเจ้าสามประการ พระปัญญาคุณ พระบริสุทธิคุณ พระมหากรุณาธิคุณของเพิ่น พระปัญญาคุณคือเพิ่นได้ตัดกิเลสตาย คายกิเลสออก เอาปัญญามาตัดกิเลสตาย สอง พระบริสุทธิ์มีความบริสุทธิ์ผุดผ่องปราศจากกิเลสอันเศร้าหมอง พระมหากรุณาธิคุณนำความรู้ความสามารถของเพิ่นมาเผยแผ่พระธรรมคำสั่งสอนให้เฮาตัดกิเลสตาย คายกิเลสออก นี่คือธูป ส่วนนะโมสามจบให้ระลึกถึงคุณของพระพุทธเจ้านะครับ พระพุทธเจ้าที่มีอยู่สามประเภท พี่น้องต้องเข้าใจ ถ้าเขาถามว่าพระพุทธเจ้าพระสมณโคดมของเราเป็นประเภทที่เท่าไหร่นะ ให้เป็นประเภทของพระปัญญาธิกะ พระปัญญาธิกะคือหยัง พระปัญญาธิกะคือมีพระปัญญายิ่ง ซึ่งพระพุทธเจ้าของเราเนี่ยทรงบำเพ็ญมา 20 อสงไขยกับแสนมหากัป ให้พี่น้องตอบจั่งซี้ เทื่อฝรั่งมาถาม โอ้ พระสมณโคดมของเจ้าบำเพ็ญบารมีมากี่อสงไขย มาจักปีจักชาติจั่งมาตัดกิเลสตายคายกิเลสออก ต้องบอกเขาได้ อ๋อ พ ระพุทธเจ้าพระสมณโคดมของเฮาเนี่ย บำเพ็ญบารมีพระปัญญาธิกะ ก็คือปัญญายิ่ง บำเพ็ญบารมีอยู่ 20 อสงไขยแสนมหากัป ตอบเขาให้มันได้นะ ส่วนอีกที่สองก็คือระลึกถึงบทที่สองของนะโม คือระลึกถึงพระศรัทธาธิกะ คือมีศรัทธายิ่งบูชาพระพุทธเจ้าที่เพิ่นบำเพ็ญบารมี 40 อสงไขยแสนมหากัป คือพระพุทธเจ้าที่เพิ่นทรงสร้างบารมีสะสมอุบาสกอุบาสิกาไว้หลายๆ เพื่ออยากให้ไปพระนิพพานนำเพิ่น คือศรัทธายิ่ง ส่วนอีกจบที่สามเนี่ยคือระลึกถึงพระวิริยาธิกะ คือพระพุทธเจ้าที่ทรงมีความเพียรยิ่ง คือพระศรีอริยเมตไตรยเนี่ย เพิ่นได้บำเพ็ญบารมี 80 อสงไขยกับแสนมหากัป เพิ่นจะนำพาญาติอายุยืนยาว 8,000 ปีหลายบำเพ็ญบารมี ย้อนบารมี ย้อนหลายชาติ ความบำเพ็ญเพียรของเพิ่น วิริยาธิกะ และก็อธิษฐานจิตบารมี นั่นน่ะ ฉะนั้นศาสนาพระศรีอารย์ ฉะนั้นแต่ละบทของนะโม ตาบอดบ่เปี้ย มันถึงให้ระลึกถึงคุณของพระพุทธเจ้าสามประเภท พุทธเจ้ามีอยู่สามประเภท หนึ่ง พระปัญญาธิกะ นี่คือเปรียบเสมือนพุทธเจ้าพระสมณโคดมเฮานะครับ บำเพ็ญบารมี 20 อสงไขยแสนมหากัป สอง ระลึกถึงคุณพระพุทธเจ้าพระศรัทธาธิกะของเพิ่น ที่เพิ่นบำเพ็ญบารมี 40 อสงไขยแสนมหากัป สาม คือระลึกถึงพระพุทธเจ้าที่บำเพ็ญบารมี พระวิริยาธิกะ ที่บำเพ็ญบารมี 80 อสงไขยกับแสนมหากัป นี่คือพระศรีอารย์ เป็นหยังคือได้ระลึกถึงคุณพระพุทธเจ้าทั้งสามประเภท เพราะสิ่งที่เกิดขึ้นได้ยากที่สุดในโลกมนุษย์นี้ มีอยู่สี่ประการ พี่น้องต้องเข้าใจ มีหยังสี่ประการที่มันเกิดขึ้นยากที่สุด พุทธเจ้าทรงตรัสว่า กิจโฉ มนุสสปฏิลาโภ การได้เกิดเป็นมนุษย์นั้นเป็นเรื่องยากลำบากแฮง บ่แม่นว่าไผอยากเกิดก็เกิด คนเกิดเป็นสัตว์เดรัจฉาน เป็นเปรต เป็นสัตว์นรก เป็นเทวบุตรเทวดาก็บ่ส่ำคนเด้ บ่ได้ตัดกิเลสตายกัน คนมนุษย์นี่เกิดยาก ฉะนั้นเกิดมาแล้วอย่าไปอิจฉาริษยา ไปใส่ร้ายป้ายสี อย่าไปหลงมัวเมาเล่นนำปุ้มบักว่า มันสิช้าค่ำทาง สร้างคุณงามความดี ทาน ศีล ภาวนา บุญมื้อเช้าตักบาตรจังหัน บุญกลางวันแต่งเพลคอยค่ำ บุญยามค่ำเข้าวัดฟังธรรมเด้อ นั่น มันจั่งแม่น สอง กิจฉัง มัจจานะชีวิตัง ชีวิตของสัตว์เนี่ยเป็นสิ่งที่อยู่ยาก เมื่อเกิดขึ้นมาแล้วก็ยากลำบากในการหากิน เป็นหนี้ ธ.ก.ส. ฆ่าตีบีโบย แย่งกัน แม้แต่พี่น้องก็หยับเสาฮั้วใส่กัน ด่ากัน บ่สามัคคีกัน มันยากเนี่ย สิ่งที่มันยาก สาม คือกิจฉัง สัทธัมมัสสวนัง การได้ฟังธรรมของพระพุทธเจ้าก็มันเป็นเรื่องยาก บ่แม่นว่าสิได้ฟังธรรมง่ายๆ เด้ ผู้นั้นได้ฟังธรรมพุทธเจ้าได้นับถือนี่บุญหลาย พี่น้องบุญหลายเด้อ สี่เนี่ย กิจโฉ พุทธานะมุปปัตโท การเกิดขึ้นของพระพุทธเจ้าแต่ละพระองค์เนี่ยก็แสนยาก เพราะเพิ่นต้องบำเพ็ญบารมีหลายแสนกัปหลายอสงไขย ฉะนั้นต้องระลึกถึงคุณเพิ่น นะโมบทแรกก็นึกถึงพระปัญญาธิกะของเพิ่นพระพุทธเจ้า สอง ก็ระลึกนึกถึงพระพุทธเจ้าที่เพิ่นเป็นพระศรัทธาธิกะ ศรัทธายิ่ง สาม ระลึกถึงคุณพระพุทธเจ้าที่เพิ่นมีวิริยะธิกะ หรือวิริยาธิกะ พระความเพียรยิ่ง เนี่ย ระลึกถึงเพิ่น บ่แม่นนึกถึงคุณพระพุทธ พระธรรม พระสงฆ์เด้ ไม่ใช่ ระลึกถึงคุณของพระพุทธเจ้าสามประเภท เนี่ย นั่นต้องเข้าใจ เป็นหยังต้องเว้านะโมสามจบ พี่น้องต้องสามารถเอาไปเว้าได้ ว่าเอานะโมความหมายมา นะโมคือสาตาคิริยักษ์เป็นคนกล่าว ตัสสะ แปลว่าอสุรินทราหู พระราหูกล่าว ภะคะวะโตนี่ท้าวจาตูมจตุโลกบาลทั้งสี่เป็นคนกล่าว ส่วนอะระหะโตนี่พระอินทร์หรือว่าท้าวสักกะเทวราช ท้าวมัคควานก็ได้ ส่วนมหาพรหมคือสัมมาสัมพุทธัสสะนี่กล่าว แล้วก็ได้อาราธนาพุทธเจ้าเทศน์นำ มันเป็นจั่งซั้นเด้ ความเป็นไปเป็นมาประวัตินี่ เวลาเฮาสิไปเว้า อย่าเขาถามว่าเป็นหยังคือต้องพรหมมา เด็กน้อยมันบ่ฮู้จักเด้ พ่อใหญ่ เป็นหยังอันพระสิเทศน์คือต้องพรหมมา พรหมาจโลกา คืออาราธนาเทศน์ เฮาก็ต้องเว้าได้ โอ้ การอาราธนาเทศน์คือพระพรหม ท้าวมหาพรหม สหัมบดีพรหม ได้ไปทูลอาราธนาพระพุทธเจ้า ให้เพิ่นเทศน์โปรดแก่พวกเฮาชาวมนุษย์ แล้วก็สัตว์เดรัจฉาน พวกกับพระอินทร์พระพรหมนี่ล่ะลูกหลา แต่จริงพระพุทธเจ้าเพิ่นบ่อยากเทศน์ เพิ่นว่าธรรมะเป็นเรื่องละเอียดอ่อน คนคือสิบ่มาบำเพ็ญบารมี คือสิบ่เข้าใจดอก ท้าวมหาพรหมไปทูลแล้วพุทธเจ้ารับปาก เฮาได้ฟังธรรมย้อนหูแจ้งแสงสว่าง ฮู้จักบาปบุญคุณโทษ บ่ฆ่าตีบีโบย ฮู้จักคุณพ่อคุณแม่ คุณพระสงฆ์องค์ข้าเจ้า ย้อนท้าวมหาพรหมไปทูลให้พุทธเจ้าเพิ่นเทศน์ ก็ต้องอ้างเอาคุณเพิ่นก่อน ก็เลยอ่านว่า พรหมาจโลกาธิปติสหัมปติ เนี่ย ว่าซั่น โอ้ เด็กน้อยมันก็สิเข้าใจ นั่น นี่ต้องเว้าให้เขาฟังนี่ เด็กน้อยมันบ่เข้าใจ ธูปคือหยัง เทียนคือหยัง ดอกไม้คือหยัง กาบ ลางเทื่อกาบเบญจางคประดิษฐ์เนี่ย คือกาบจั่งใด บางเฮาไปกาบมับๆ ทำบุญกันเนี่ย เที่ยเขาถามเป็นหยังคือกาบ กาบให้มันครบองค์ห้า คือกาบจั่งใด ฮู้บ่ล่ะ กาบเบญจาคือ เบญจาคือห้าประการ ต้องมีหยังครบเบญจา บ่แม่นเอาไปก้ม บางคนเอาแต่มือลง เอาหัวโงกอยู่เทิง มันไม่ครบองค์ห้านะ ถ้าให้ครบองค์ห้าจริงคือ ศอกสอง เข่าสอง หน้าผากหนึ่ง ศอกสอง เมื่อเฮานั่งเทพบุตร เอาเข่าลง แล้วก็ศอกมันสิไปอยู่ชิดกับเข่า แล้วก็แบมือลง เมื่อแบมือลง หน้าผากเฮาลงใส่พื้น มับ เพิ่นเอิ้นว่า นั่นแหละ เบญจางคประดิษฐ์ คือกราบให้ครบองค์ห้า ให้หัวมันถืกพื้น บ่แม่นเอากราบแล้วหัวปึ๊บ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  ไม่ใช่ ไม่ครบ มันบ่ครบเบญจางคประดิษฐ์ แต่ละบทแต่ละอันคำสอนเฮาเอาแต่ฮู้นี่ล่ะ เป็นหยังต้องกรวดน้ำ เป็นหยังต้องกราบ มันครบองค์ห้า ธูปคือหยัง เทียนคือหยัง แจกันคือหยัง พระสงฆ์คือหยัง สามเณรคือหยัง เหล่ากอสมณะคือหยัง อุบาสกอุบาสิกา หน้าที่คือหยัง หน้าที่ลูก หน้าที่ผัว หน้าที่เมีย ส่ำนั้นบ่ต้องไปฮู้หยังหลาย ส่วนผู้ใดสิเป็นพิธีกร โฆษก มัคนายก ก็ไปศึกษาคำอาราธนาเทศน์ อาราธนาธรรม อาราธนาพระปริตรที่มันม่วนๆ เอาเป็นสารพันก็ได้ ผมไปฟังมาแล้วก็ฝึกนำเขาเจ้า เห็นเขาเจ้าอาราธนาพระปริตรม่วนหลาย ส่วนมากบ้านเฮาก็วิปัตติปฏิภาหายะธรรมดา แต่คันเทศน์สารพันมันก็ม่วน แล้วก็ศึกษาไปแล้ว วิปัตติปฏิภาหายะ สัพพสัมปติสิทธิยา สัพพทุกขวินาสายะ ปริตตัง บรูทะมังคะลัง พุ้นเด้ มันจั่งม่วน ศึกษาพวกโฆษก มัคนายก หรือว่าพิธีกรเนี่ยต้องศึกษา ค่อยเป็นค่อยไปพี่น้อง นี่คือเอาเว้าเรื่องนะโมให้ฟัง ก็หวังว่าพี่น้องคือสิเข้าใจล่ะ นะโมตัสสะ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าผู้เป็นพระอรหันต์เนี่ย ตรัสรู้ชอบโดยพระองค์เองเนี่ย คือบทนี่ล่ะ มาจากไส มาจากทั้งยักษ์กล่าวนะโมตัสสะ กะพระราหูกล่าว จาตูมกะเพิ่นกล่าว ภะคะวะโต เจ้าจตุโลกบาล มหาพรหมมันก็กล่าว สัมมาสัมพุทธัสสะ ท้าวสักกะกะอะระหะโต นี่ความเป็นไปเป็นมา นะโมใส่จั่งใดผมก็เว้าไปแล้ว ส่วนพระสงฆ์องค์ข้าเจ้าต้องไปศึกษา สวดมาติกาบังสุกุลเนี่ยใส่นะโมสั้นเดียว คันสวดให้ศีลเนี่ยใส่สามสั้นให้ศีล สวดนาคอ่านองค์การพราหมณ์นี่ใส่นี่นะโมสามสั้น ถ้าใส่นะโมห้าสั้นเนี่ยใส่กับการแสดงธรรม การเทศน์ การสวดนาค ถ้าใส่นะโมในการเจริญพุทธมนต์ เพิ่นใส่นะโมเก้าสั้นเนี่ยต้องไปศึกษา เพราะว่าเวลาเฮาไปเทศน์ไปแสดงธรรม ครูบาอาจารย์เพิ่นฮู้แล้วว่า ผู้นี้บ่ได้เรียนมาเกี่ยวกับการใส่นะโม เทศน์ดีคือผมนั่นล่ะ ผมก็เจอ แต่ครูบาอาจารย์เพิ่นก็แนะนำ ทุกอย่างบ่มีไผฮู้ แต่เมื่อรู้เราก็ศึกษาซอยกัน ผมก็เอาความฮู้ที่ผมเคยถามครูบาอาจารย์มาศึกษามาเว้าสู่ฟัง อันใดฮู้ก็เอามาเว้า บ่แม่นว่าเก่งเด้ อันใดถ้ารู้ก็เอามาบอกต่อ เพื่อเป็นการสืบฮอยตาว่าฮอยปู่ เอามาแนะแนวทางพี่น้อง ผมก็อยากได้พี่น้องผู้ใดที่เก่งในคำผญา เก่งในการเว้า หรือฮีตประเพณีอีสานบ้านตาเฮา เอามาสืบฮอยตาว่าฮอยปู่ส่งเข้ามาในช่อง ซอยกันสาน ซอยกันเว้า ซอยกันรักษามูลมังเฮาดี แม่นบ่ มันเป็นจั่งซั้นเนาะ เอา เวลาเบิด เบิดเวลาแล้ว เอาส่ำนี่ล่ะพี่น้อง ก็หวังว่าไปแล้ว ส่วนคลิปหน้าๆ ในการเป็นดีเจจัดรายการ หรือว่าในการเทศน์มื้อหลังเนาะ จั่งสิเอามาลงให้นะครับ กะขอบพระคุณพี่น้อง คันมักกะกดไลค์ คันมันใช่กะกดแชร์ให้แหน่เด้อ คอมเมนต์ให้แรงจิตแรงใจเฮาดังปึงฟืนแหน่ พอได้เป็นแรงใจในการสร้างคลิปลงเรื่อยๆ ส่วนว่านะครับ หนังสือผญาอวยพรพิมพ์ใกล้จะแล้วละ เดี๋ยวก็ตรวจทาน แล้วจั่งสิสั่งพิมพ์ใหม่ ผมตรวจทานตัวอักษรใดผิดก่อน พี่น้องรอจักคราวก่อนเด้อนะครับ เอ้า เวลาเบิดเวลา ก็ขอขอบคุณพี่น้องนะครับ น้องพี่ที่ฟังนำกันนะครับ สร้างสัมพันธ์ความดี จั่งแม่นดี หลายท่าน ขออย่าได้เกิดเหตุฮ้ายสรรพสิ่งแนวใดเด้อพี่น้องเด้อ ให้สดใสสาเด้อ อันเรื่องเงินคำแก้ว คันเจ้าฟังไปแล้ว ให้ได้ความรู้แสนทอ ให้ได้พบพ้อเงินแบงก์เต็มกระเป๋า ขอให้สุขหมื่นเท่าเก้าหมื่นเงินทอง ให้สมปองสาเด้อ มั่งมีเนาะเงินล้าน มั่นยืน มั่นยืน สวัสดีครับ